ސުތާބް، ދުޝްމަނުން އައިސް ކިއްލާ ވަށާލައިފި. އެމީހުންގެ ލަސްކަރުތައް އަހަރެމެންގެ ބިމަށް އަރައިގެންފި. އަހަރެމެންގެ ލަސްކަރު އެމީހުންގެ ފައިދަށު ވެއްޖެ. އަހަރެމެންގެ ވަޒަންތަކުގަ އެއްވެސް ބާރެއް ނެތް. އެމީހުން އަރައިގަންނައިރު ކުޑަކުއްޖަކަށް ވެސް ނުބަލާ. އަހަރެމެން އެންމެން މަރުވެގެން ދާނެ. މިހާރު މިތިބީ ވަށާލެވިފަ. މާދަމާ އިރުއެރުމުގެ ކުރިން އެމީހުން މަންފު އަތުލާނެ. މަންފަކީ މަތިވެރި ތަޚްތުގެ ޝަހަރު، މިސްރުގެ ޚަޒާނާގެ މައި ގުދަން. އަދި މަންފުގަ އަހަރެންގެ ލޯބިވާ ހާޖަރު ވެސް ވާނެ. އެއީ އަހަރެންގެ އަމީރާ، އަހަރެންގެ ކައިވެންޏަށް ތައްޔާރުވެފައިވާ ބޮޑުބޭބެގެ ދަރި. އަހަރެން މިތާނގަ މި މަރުވަނީ އެންމެ ފަހަރަކުވެސް ބީހި ނުލެވި. ވެރިޔާ އަމީރު ކޮންތާކަށް؟ ސުތާބް، އަހަރެން ދޫކޮށްލާ. އަހަރެން ހާޖަރު ގޮވައިގެން ދުރުތަނަށް ގޮސް ފިލަން ބޭނުން. ސުތާބް، އާދޭސްކޮށްފަ ބުނަން. އަހަރެން ދޫކޮށްލާ. މީ އަހަރެންގެ އެންމެ ފަހުގެ ފުރުސަތު. ހަނގުރާމައިން ފިލަނީތަ؟ ބާރު ނެތް ނިކަމެތި އަމީރު. އަމިއްލަ ނަފްސު ހަނދާންކޮށް، ލަޝްކަރު ދޫކޮށްލި ވެރިޔާ، ވާޖިބަށް ޚިޔާނާތްތެރިވި ވެރިޔާ، ހަނގުރާމައިން ފިލުމަކީ ޚިޔާނާތެއް. އޭގެ އަދަބަކީ މަރު. زائر الدنيا، زائر الدنيا كطيف قد ألم ثم ولى نحو مجهول القفار. أو جود بعد هذا أم عدم؟ أين نمضي عند إسدال الستار؟ حاصد الأيام في أعقابها، ونل من جلوء لم يحصد، فاغنم اللذات وانعم بالسلام. من مضى راح، من مضى راح بغير سرمد. زائر الدنيا كطيف قد ألم ثم ولى نحو مجهول القفار. ތިޔަ ލަވަ ކިޔުން ހުއްޓާލާ. ތިޔަ ލަވައިން ސާހިބާއަށް ހިތާމަ ލިބިވަޑައިގަންނަވާ. އަދި ކީރިތި ކުރެއްވޭނެ. ހާޖަރު ސުވާލު ކުރެއްވި. ހަނގުރާމާގެ މައިދާނުން އެއްވެސް ޚަބަރެއް ވޭތަ؟ ސާހިބާ، އަޅުގަނޑަށް ހަމައެކަނި އެނގޭ ކަމަކީ، ހުދު ކިއްލާ ދުޝްމަނުން ކުރިމަތީގަ ދިފާޢު ކުރަމުން ގެންދާކަން. އަދި އަޅުގަނޑުމެންގެ ސާހިބު އޭނާގެ ބައްޕަ ކަލާނގެތަކުގެ ހިމާޔަތުގަ ވާކަން. އެހިނދު ހާޖަރު ނާއުއްމީދުގަ ވިދާޅުވި، އަހަރެން ހިތް ބުނަނީ މުޅިން އެހެން ވާހަކައެއް. ހުކްސޫސް! ހުކްސޫސުން! ކިހިނެއްތަވީ؟ ކިހިނެއްތަވީ؟ ހުކްސޫސް، ހުކްސޫސުން. ސާހިބާ، ހުކްސޫސުން ވަދެގެންފި. އަވަހަށް ފިއްލަވާ، ފިއްލަވާ. ހާޖަރު ވިދާޅުވި، ނޫން، ނުފިލާނަން. އަހަރެން ބޭނުމީ މި ޙަޔާތުން އަރާމު ދޭނެ ޚަންޖަރުގެ އެތިފަހަރަކަށް. ކޮބާތަ މަންފުގެ އަމީރާ؟ އެތާނގަ ކޮޅަށް އެހުރީ ކާކުތަ؟ މީ ހާޖަރު ގަނޑުވަރުގެ އަމީރާ، އަމީރު ކައިވެނި ބައްލަވަން އުޅުއްވާ. ސިފައިންނޭ! އަވަހަށް އޭނާ ގެންގޮސް ހައްޔަރު ކުރޭ. އަދި މަންފުގެ އެންމެންނަށް އެއީ ރަސްގެފާނުގެ ގަނޑުވަރުގެ އަސީރާއެއްކަން އަންގާ އިޢުލާނު ކުރޭ. ފިރްޢައުނު އެނބުރި ގަނޑުވަރަށް ވަޑައިގެންފި. އަދި އެމީހުން އިޙްތިފާލު އެކުރަނީ ލިބުނު ކާމިޔާބު ފާހަގަކުރުމަށް. ބެރުތަކާ ދުންމާރިތަކުގެ އަޑުން، އަދި މަސްތުވެފައިވާ މީހުންގެ ހުނުމުގެ އަޑުތަކުން އަހަރެންގެ ކަންފަތަށް ހީވަނީ ދޮންދަގަނޑެއް ހަރާހެން. އަޅަމެން މި މުޞީބަތުން ސަލާމަތް ކުރައްވާ. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ ހަށިކޮޅު އަލިފާނުން ޙިމާޔަތް ކުރެއްވި ފަރާތް، ތިމަންކަލޭގެފާނުގެ އަބުރުވެސް ރައްކާތެރި ކުރައްވާނެ. މާތް ﷲ ގަނޑުވަރުގެ ފާރުތަކަށް އަމުރު ކުރެއްވުމުން އެވަނީ ބިއްލޫރި ފަދައިން އެތެރެ ފެންނަ ފަދަ އެއްޗަކަށް ހައްދަވާފަ. ތިމަންކަލޭގެފާނަށް ސާރާ ހެޔޮ ޙާލުކޮޅުގައި އިންނެވިތަން އެބަ ފެނިވަޑައިގަންނަވާ ﷲގެ ރައްކާތެރިކަމުގަ. ﷲގެ އިޒުނަފުޅާގެން އެކަމަނާ އެތަނުން ނުކުމެވަޑައިގަތުން ތިމަންކަލޭގެފާނު މި ވިދާޅުވާ ވާހަކަތަކުގެ ތެދުކަން އެކަމަނާގެ އަޑުން އިވޭނެ. ﷲގެ ޚަލީލް، މިރެއަކީ ގަނޑުވަރުގަ ކުޅިވަރާ މަސްތުވާ ޕާޓީ ބާއްވާ ރެއެއް. މިފަދަ ރެއެއްގަ ކަލޭގެފާނު މަޑުމައިތިރިވެ ސާބިތުކަންމަތީ ހުރުމުން އަޅުގަނޑު ހައިރާންވޭ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު މި ހުންނެވީ ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އަންގަވާ ގޮތެއްގަ. އެކަލާނގެ ތިމަންކަލޭގެފާނަށް ހުރިހާ ކަމެއް ކޮށްދެއްވާ، އެކަމަކު ތިމަންކަލޭގެފާނަށް ޣައިބު އެނގިވަޑައެއް ނުގަންނަވާ. މި ބިމުގަ އަޅުގަނޑުމެންނަށް ދިމާވެފަ މިވާ ގޮތާ، ނުބައި ޖައްބާރެއްގެ އަތްދަށުގަ ސާރާ ހައްޔަރުވެފައިވާ ކަމާ، އަދި އަޅުގަނޑުމެންގެ އަޞްޙާބުން އެއްވެސް އިމާމެއް ވެރިއެއް ނެތްތާކަށް ދޫކޮށްފަ މިތާނގަ ތިބެން ޖެހިފައިވާތީ، އަޅުގަނޑުގެ ލޮލަށް ނިދި ވެސް ނާދޭ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނުގެ އެކުވެރިންގެ ގާތުގަ ލޫޠުގެފާނު ވެސް ހުންނަވާނެ. އެއީ ރަނގަޅު އެފަދަ ދެވަނަ ބެލުންތެރިއެއް ނެތް ފަރާތެއް. ސާރާޔާ މެދު މި ވިދާޅުވަނީ، ކަލޭމެން ނިކަން ގަނޑުވަރާ ދިމާއަށް ބަލާލަބަ. މާތް ﷲ ތިޔަބައިމީހުންގެ ހިތްތަކަށް ސާބިތުކަން ދެއްވާނެ އާޔަތްތަކެއް ދައްކަވާނެ. ﷲގެ ޚަލީލް، އަޅުގަނޑަށް މި ފެންނަނީ ކޮންފަދަ ބޮޑު އަޖާއިބެއްތޯ؟ އެކުވެރިންނޭ ނިކަން ދެކެބަލަ. މި ފެންނަނީ ކޮން އެއްޗެއް؟ ދެކެބަލަ. މާތް ކަލާކޯ، ކޮން ފަދަ ބޮޑު މުޢުޖިޒާތެއް؟ ފިރުޢައުނުގެ ގަނޑުވަރުގެ ފާރުތައް ބިއްލޫރިތަކެއްހެންވެ އެތެރެ އެހެރީ ފެންނަން. އަޅުގަނޑަށް ސާރާ އެބަ ފެނޭ. ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާތޯ؟ އެކަމަނާ ހިނިފުޅު ވަޑުވަނީ. އަދި އަތްޕުޅުން އިޝާރަތް ކުރައްވާ. އަދި ސަލާމް ކުރައްވާ. ﷲގެ ކުޅަދުންވަންތަކަމަށް އަޅު ހެކިވަން. އެއީ ކުޅަދުންވަންތަ މަތިވެރި އިލާހު. ސާރާގެ އަޑުފުޅު އެމީހުންނާ ގާތްވެގެން ދިޔަ. އެކަމަނާ އެމީހުންނަށް ސަލާމް ވިދާޅުވި. ތިމަންކަމަނާއަށްޓަކާ ބިރު ނުގަނޭ. މާޔޫސް ނުވޭ. ﷲ ތިމަންކަމަނާއާއެކު ވޮޑިގެންވޭ. ﷲ ތިމަންކަމަނާ ރައްކާތެރި ކުރައްވާ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، ސާރާ، ތިމަންކަލޭގެފާނުމެންނަށް ގަނޑުވަރަށް ވަނުމުގެ ހުއްދަ ދިނުމުގެ ކުރިން އެމީހުން ތިމަންކަލޭގެފާނުމެން ރަނގަޅަށް ފާސްކުރާނެ. ތިމަންކަލޭގެފާނާމެދު ކަމަނާޔާ ސުވާލުކޮށްފިނަމަ ވިދާޅުވޭ، ތިއީ އަހަރެންގެ އުޚްތު ކަމަށް. ކަމަނާއަކީ އިސްލާމް ދީނުގެ ހައިސިއްޔަތުން އުޚްތެއް. އެ ނުލަފާ ޖައްބާރަށް ކަމަނާއަކީ ތިމަންކަލޭގެފާނު އަނބިކަނބަލުންކަން އެނގިއްޖެނަމަ، ކަމަނާގެ މައްޗަށް ވެރިވެގެންފާނެ. ވިދާޅުވި، ﷲ ކަންދީ ދަންނަވަން. ﷲ ކަލޭގެފާނަށް ދެރަގޮތެއް ކުރިމައްޗެއް ނުކުރައްވާނެ. އެކަލާނގެ ތިމަންކަމަނާ ރައްކާތެރި ކުރައްވަނީ ކަލޭގެފާނަށްޓަކާ. ސާހިބާ މަތިވެރި އިލާހް، މިރޭ ހުރިހާ ކާހިނުންވެގެން މަނިކުފާނުގެ އިލާހީ އުފަންވެވަޑައިގަތުމުގެ ވާހަކަ ކުރަހައިފި. ހުރިހާ ފައްޅިތަކެއްގާ ހުރި އެމީހުންގެ ފޮތްތަކުގަ ރަޅުގެ މާކަށިފުޅުން މަނިކުފާނު ދުނިޔެ ވަޑައިގަތްކަމަށް މިރޭ ލިޔެފި. މިރޭން ފެށިގެން މަނިކުފާނަކީ މަތިވެރި އަބަދުގެ އަބަދަށް ދެމިހުންނަނިވި ކަލާނގެ، އަވަހާރަ ވުމެއްނެތް ކަލާނގެ. ހަނގުރާމައިން ނަޞްރު ލިބިވޮޑިގެންވާ ކަލާނގެ، ކަލާނގެ ރައުޖުގެ ދަރިކަލުން، ތިޔައީ އަޅަމެންގެ އެންމެ މަތިވެރި ކަލާނގެ. އަވާރީ ޝަހަރު ވަނީ ތިޔަ ފަރާތުގެ ބާރުގެ ދަށުގަ. މަންފު ޝަހަރުވެސް ވަނީ ތިޔަ ފަރާތުގެ ބާރުގެ ދަށުގަ. މަސާހިބާގެ އިސްތަށިފުޅުގަ ދެ ތާޖު ވޭ. އެއީ އުތުރު ރަށްތަކުގެ ތާޖާ، ދެކުނު ރަށްތަކުގެ ތާޖު. މުގައްދަސް ފާދިރީ، މިރޭގެ މަތިވެރިކަމާ ފަޚުރުވެރިކަމުން ހިތް ފުރިއްޖެ. ކަލޭގެ މި ކާހިނުން ގެންދޭ. އަހަރެން ބޭނުންވަނީ މަޖާކޮށްލަން. ރަސްގެފާނު، އަޅުގަނޑަކީ މަސާހިބު ގަނޑުވަރުކޮޅުގެ ޖާރިޔާއިންތައް ބަލަހައްޓާ ވެރިޔާ. އަޅުގަނޑު މިހިރީ ތައްޔާރަށް. ޖާރިޔާގެ ކުޅިވަރުތައް ފަށަންވީތަ؟ ނޫން، ނޫން. އަހަރެން ބޭނުން ކުއްޖަކު އިޚްތިޔާރު ކޮށްފިން. ބަލިވެފައިވާ މަންފުގެ އަމީރު ކައިވެނި ބައްލަވަން ވަޑައިގަތް ޠާހިރު ކަމަނާތޯ؟ ނޫން. ތިޔައީ މާ ކުޑަ ކުއްޖެއް. އޭނާ އަހަރެން ބަހައްޓާނީ ދަރިން ހޯދުމަށް. މިރޭގެ އަރާމަށްޓަކާ އަހަރެން ބޭނުމީ ބާބިލުގެ ރީތި އަންހެނާ. ބައިތީލުން ގެނެވުނު ސާރާތޯ؟ ތިޔަ ސާހިބު ވަންތަ އިލާހު، އޭނާ ދެކެވަޑައިގަތީއްސުރެ އޭނާ ބޭނުންފުޅުވާކަން އެނގުމުން އަޅުގަނޑު އޭނާ ތައްޔާރުކޮށް ބެހެއްޓީމު. މިހާރު އޭނާ އިންނާނީ ފިނިފެންމާ ކޮޓަރިކޮޅުގަ، ސާހިބާގެ އިންތިޒާރުގަ. އުފާވެރި ޚަބަރެއް ސާރާ. ކަލޭގެ ސާހިބު އިލާހު ވަޑައިގަންނަވާ. ޙަޔާތުގެ ވެރިރަސްކަލާނގެ މިރޭ ކަލެއަށް ބޭނުންފުޅުވެގެން. ސާރާ މާތް ﷲގެ ޙަޟްރަތަށް އެނބުރި ވަޑައިގަތް. އެކަމަނާގެ ހިތްޕުޅާ ހަށިކޮޅާ ގުނަވަންތަކުން ކޮންމެ ނުބައި ޖައްބާރެއްގެ ކިބައިން ރައްކާތެރިކޮށްދެއްވުމަށް އަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތަށް އެދެން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާ ރައްކާތެރިކުރައްވާ ޙިމާޔަތް ކުރައްވާނދޭ. އިބަރަސްކަލާނގެ ޚަލީލްގެ އަރިހަށް މިއަޅާ ރައްދު ކުރައްވާނދޭ. ހުރިހާ ކަމެއްގެ ވެރިފަރާތަކީ އިބަރަސްކަލާނގެ. އުޑުތަކާ ބިމުގައި ގަދަފަދަކަން ލިބިވޮޑިގެންވާ ﷲގެ ޙަޟްރަތުން މިއަޅާ ޙިމާޔަތް ހޯދަން. މިއަޅާ ރައްކާތެރި ކުރައްވާނދޭ. ހައްގު ތެދެއް. ވިދާ ބެބުޅުން ކަލާނގެ ރައުގެ ވިދާ ބެބުޅުމަށް ވުރެ މާ ބޮޑު. މީ ކޮންފަދަ ރީތި ކަމެއްބާ؟ ސާރާ، އަހަރެން ކާރިއަށް އާދޭ. ކަލާގެ އުޑުގަ ހުރިހާ އަލިކަމެއް އެބަހުރި. ސާރާ، އަހަރެންގެ ޝައުގުވެރިކަން ސާބިތުކޮށްދިނުމުގަ އިތުރު ހެއްކަކަށް ބޭނުމެއް ނުވޭ. އާދޭ، އަހަރެން ކާރިއަށް. އަހަރެން ކުރިމަތީގަ އަރާހުރި އިރާ ކާރިއަށް އައިސްވޭ. ނައިވިއްޔާ ތިޔަ ހުރި ތަނަށް ސިންގާގެ ހަމަލު ފަދަ ހަމަލެއް ދީފާނަން. ކާހިނުންތައް ކޮބާތަ؟ އަވަހަށް އައިސްބަ. ކަލޭގެ ސާހިބަށް ކީއްތަ ތިކުރީ؟ ސާރާ ވިދާޅުވި، އަހަރެން ކަމެއް ނުކުރަން. ނަމަވެސް މާތް ﷲ އަހަރެން ޙިމާޔަތް ކޮށްދެއްވި. ބަލާބަލަ، ނުބައި ބާބިލްގެ ސިހުރުވެރިޔާ. ކޮބާތަ؟ ކޮބާތަ ޑޮކްޓަރުންތައް؟ ކޮބާތަ ކާހިނުންތައް؟ ކާހިނުންނާ ޑޮކްޓަރުން ކޮބާތަ؟ ވިދާޅުވި، އެ މުޞީބަތުން ސަލާމަތްކޮށްދެއްވާތޯ ﷲ އަށް ދުޢާ ދެންނެވުމަށް އޭނާ އެދޭ. ތިމަންކަމަނާގެ ހަށިކޮޅުގަ މީގެ ފަހުން އަތް ނުލާނެ ކަމަށް ވަޢުދުވެއްޖެނަމަ، އަދި ތިމަންކަމަނާގެ އަހުލުންގެ ގާތަށް ފޮނުވާދިނުމަށް ވަޢުދުވާނަމަ، ތިމަންކަމަނާ ދުޢާކޮށްދެއްވާ ހުށީމު. އެކަލާނގެ ތިމަންކަމަނާ ޙިމާޔަތްކުރައްވާކަން ނޭނގޭތަ؟ ވިދާޅުވި، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ނުވޭ. އިބަރަސްކަލާނގެ ފިޔަވާ އަޅުކަންކުރުން ޙައްޤު އިލާހެއް ނުވޭ. އިބަރަސްކަލާނގެއީ ހުރިހާ ކަމެއް ދެކެ ދެނެވޮޑިގެންވާ، ޣާއިބުވެވޮޑިގެންވާ ރަސްކަލާނގެ. އިބަރަސްކަލާނގެއީ އުޑުތަކާ ބިން ހެއްދެވި ރަސްކަލާނގެ. އަޅުންގެ ދުޢާގެ އަޑުތައް އައްސަވާ ރަސްކަލާކޮ. ދުޢާތަކަށް އިޖާބަ ދެއްވާ ރަސްކަލާކޮ. އެއަޅާއަށް ޖެހިފައިވާ ބަލާއިން އެއަޅާ ސަލާމަތްކުރައްވާނދޭ. އޭނާ އެ ކޮޓަރިއަށް ގެންދޭ. މިހާރު މިއަޅާގެ ހިތަށް ހަމަޖެހުން ލިބިއްޖެ މުޤައްދަސް ކަލާނގެ ފިރުޢައުނު. އަދި ސާހިބާ މުޤައްދަސް ފޮތުގެ އަޑުއެއްސުމުގެ ކުރިން ހަތް ފަހަރު ނާނޭފުޅު ފިއްލަވާ ޠާހިރުވެވަޑައިގެންފިން. އަހަންނަށް ވީގޮތެއް ނޭނގުނު. ގަޔަށް ހޮނުއެޅި ފަދަ. އޭގެ ކުރިން އަހަރެން ހުރީ ރަނގަޅު ހާލުގަ. މިހާރު އަނެއްކާވެސް މިހުރީ މުޅިން ރަނގަޅުވެ، ރަނގަޅު ސިއްހަތާ އާފިޔަތުގަ. ސާހިބާ ރަސްގެފާނު އެ ބާބިލްގެ ސިޙުރުވެރި އަންހެނާޔާމެދު ފިކުރުބޮޑު ނުކުރައްވާ. ބާބިލްގަ އަންހެން ކުދިންނަކީ ކިރުތުބުން ވީއްލީއްސުރެ ސިޙުރުގެ ފަންނުތައް އުނގަންނަވާދެވޭ ބައެއް. މި އަންހެނާއަކީ ވަރަށް މޮޅަށް ސިޙުރު ދަންނަ މީހެއް. އެކަމަކު އޭނާ ސިޙުރުވެރިން ކުރާ ފާޑުގެ އެއްވެސް ކަމެއް ނުކުރޭ. އޭނާ އަތަށް ފުމެއެއް ނަހަދާ، އަދި ތުންތަޅުވާ އެއްޗިހިތަކެއް ނުކިޔާ، ލޮލުން ކަޅިއެއް ނާޅާ، އަދި ދުމެއްވެސް ނާޅާ، ތަވީދުތަކެއްވެސް ނުގެންގުޅޭ. އެންމެ ބާރުގަދައީ އެންމެ ވަންހަނާކަން ބޮޑު ސިޙުރު. އެފަދަ މީހުންގެ ތެރޭގަ އެންމެ މަތިވެރި ކަލާނގެ ނަންފުޅު ދަންނަ މީހުން އުޅޭ. މި މަތިވެރި ނަންފުޅު ދަންނަ މީހުންގެ ބާރުގެ ދަށަށް މުޅި ކައުނު ގެނެވިދާނެ. އަދި އެމީހުންގެ ލޮލަށް ޣައިބުގެ ކަންތައްތައް ކަޝްފުވެގެންދޭ. މުޤައްދަސްވެގެންވާ ފޮތްތައް ކިޔާބަލަ ދަރިފުޅާ. ކިޔަވާ. އީޖީސް ރައުކަލާނގެއަށް މަކަރާ ޙީލަތް ހެދިގޮތުގެ ވާހަކަ ކިޔާ. އޭނާޔަށް އެންމެ މަތިވެރި ނަންފުޅު އެނގުނު. އެކަމުގެ ސަބަބުން އޭނާޔަށް ހުރިހާ ޢިއްޒަތާއި މަތިވެރިކަން ވާރުތަވި. ރައު ކަލާނގެއަކީ ގިނަ ނަންފުޅުތަކެއްގެ ވެރިއެއް. އަދި އެންމެ މަތިވެރި ސިއްރު ނަންފުޅު ރައްކާތެރި ކުރައްވާ ކަލާނގެ. އެ ކަލާނގެ ބާރު ގެންނަވަނީ އަމިއްލަފުޅަށް. އަދި އިޒީޒް މި މަތިވެރި ސިއްރު ނަންފުޅު ހޯދުމަށް ވަރަށް މަސައްކަތް ކުރެއްވި. ދެން ކަލާނގެ މުސްކުޅިފުޅުވެ ހަށިކޮޅުގެ ބާރު ދެރަވެ، އަނގަފުޅުން ސޮނިފޮދު ފައިބާ، އެ މާތް ހަށިކޮޅު ބިންމައްޗަށް ވެއްޓުނު ވަގުތު، އިޒީޒް އެ ކަލާނގެ ގަތޫލު ކުރައްވާ އެ މާތް ހަށިކޮޅު ވެއްޔާ ލެއިން އެއްކުރެއްވި. އެހިނދު މާތް ފަންޏެއް ހަށިކޮޅުން ނިކުތް. އެވަގުތު ރައު ތެދުވެވަޑައިގެންނެވި އަދި ހަށިކޮޅުން ނިކުތް މާތް ފަނި ދޫކޮށްލެއްވި. އެ ފަނި މާތް ހަށިކޮޅަށް ވިހަލައިފި. އެވަގުތު މުގައްދަސް ކަލާނގެ ހަޅޭއްފުޅުލައްވަން ފެއްޓެވި. އަދި ޖައްވުގެ ތެރެއިން އެ މާތް އަޑުފުޅު ފެތުރިގެން ދިޔަ. އެހިނދު ކަލާނގެތަކުގެ ދަރުބާރުން އަޑުފުޅެއް ނުކުތް. ކިހިނެއް ވީބާ؟ ކިހިނެއް ވީބާ؟ ޚަބަރަކީ ކޮބާބާ؟ ނަމަވެސް މި އަޑުފުޅަށް ޖަވާބު ދެއްވުމުން ދޫފުޅެއް ނުފެނުނު. އެވަގުތު ދެ ތުންފަތްޕުޅު ވަނީ އަނގަފުޅު ތެރޭގަ. ހަށިކޮޅު ގުނަވަންތައް ތުރުތުރުއަޅަން ފެށި. އަދި ހަށިކޮޅުގެ ތެރެއަށް ފަނީގެ ވިހަ ފެތުރިއްޖެ. ތިޔައީ. ހަމަ ތިޔައީ އިއްޔެ އަހަންނަށް ވީ ގޮތް. ސާރާޔާ ގާތްވާން އުޅުނު ވަގުތު. މަސާހިބަކީ ރައުގެ ދަރިކަލުން ނޫންތޯ؟ އެހެންވީމާ އެކަލާނގެ ހުރިހާ ސިފަފުޅުތަކެއް މަސާހިބާ ވެސް ލިބިގެންވޭ. ދަރިފުޅާ ފުރިހަމަ ކުރޭ. އެވަގުތު އިޒީޒް ވަޑައިގަންނަވާ ވިދާޅުވި، ކިހިނެއްތޯ ވީ؟ ކިހިނެއްތޯ ވީ ކަލާނގެތަކުގެ ބައްޕަ؟ ތިޔަ ކަލާނގެއަށް ކިހިނެއްތޯ ވީ؟ ތިޔަ ހުރިހާ ވޭނެއް ލިބިވަޑައިގެންނެވީ ފަންޏެއްގެ ސަބަބުންތޯ؟ ތިޔަ ޙަޟްރަތުގެ ނަންފުޅުން އަޅުގަނޑަށް ވިދާޅުވެ ދެއްވާ. އިބަ ރަސްކަލާނގެ ނަންފުޅުން ފަރުވާ ލިބިއްޖެ މީހާ އަބަދަށް ދެމި ހުންނާނެ. އެހިނދު ރައު ކަލާނގެ ނަންފުޅުތަކުގެ ގިނަ ނަންފުޅުތައް ވިދާޅުވަން ފެއްޓެވި. އެކަމަކު އެ ވިހަ ހަށިކޮޅުން ނުނިކުތް. އަދި އެކަލާނގެ ލިބިވަޑައިގަންނަވަމުން ދިޔަ ވޭން ކުޑައެއް ނުވި. އެހިނދު އިޒީޒް ވިދާޅުވި، ތިޔަ އިލާހަށް ޚާއްޞަ ނަންފުޅު ވިދާޅުވި ނަންފުޅު ތެރަކު ނުވޭ. އަދި ރައު ކަލާނގެ ހަށިކޮޅަށް ލިބެމުންދިޔަ ވޭން އިތުރުވެއްޖެ. އަދި އެ ވޭން އަލިފާނުގެ ހުޅުގަނޑަށްވުރެ ދިލަކަން ބޮޑު. ދެން އިތުރަށް އެއްވެސް އުނދަގޫފުޅެއް ބަރުދާސްތު ކުރެވޭވަރެއް ނެތް. އެހިނދު ރައު ކަލާނގެ އިޒީޒަށް ނުރައްކާތެރި ސިއްރު ހާމަކުރެއްވި. އެ ސިއްރު އެއްވެސް އިންސާނަކަށް އެނގިއްޖެނަމަ، މުޅި ކައުނު އޭނާގެ ބާރުގެ ދަށަށް އަންނާނެ. އަދި ޣައިބުގަ ވާ އެއްޗެއް އޭނާ ކުރިމައްޗަށް ހާޒިރުވާނެ. އަދި ބޭނުން އެއްވެސް ކަމެއް އޮތްނަމަ، އެ ކަމެއް ފުރިހަމަ ކޮށްދޭނެ. އަހަންނަށް އެންމެ މަތިވެރި ނަންފުޅު އެނގިއްޖެ. އެއީ ކޮބާކަން އެނގޭތަ؟ އެއީ ސާރާގެ ކަލާނގެ ނަންފުޅު. އެނަމުން އޭނާ ދެންނެވުމުން އަހަރެންގެ ކިބައިން ސަލާމަތް ކުރެއްވި. އަދި އެނަމުން ދެންނެވުމުން އޭގެ ބާރުން އަހަންނަށް ޖެހުނު މުސީބާއެއް ވެސް ފިއްލެވި. އެއީ ކޮން ނަމެއްކަން އެނގޭތަ؟ ކޮން ނަމެއްތޯ ސާހިބާ؟ ﷲ. ދޮރުކޮޅުތަކުގެ ވެރިޔާ، ވަފްދުތައް ގަނޑުވަރު ތެރެއަށް ވަނުމަށް ހުއްދަ ދެއްވާތަން އެބަ ފެނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް ނުވަދެވޭ. އަޅުގަނޑުގެ އަތުގައި ހުރި ރަސްމީ ފަތްކޮޅުތައް ވަނީ ކުރިން ދެއްކިފަ. އަދި ދޮރުކޮޅުތަކުގެ ވެރިޔާ އެނގޭނެ ފަދައިން އަދިވެސް އަޅުގަނޑު މިހިރީ ފިރްޢައުނު ދެއްވި މަތިވެރި މަގާމުގަ، ދިމިޝްޤުގެ ރަސްގެފާނު ގޮތުގަ. އަޅުގަނޑު ވެރިކަމަކުން ދުރެއް ނުކުރައްވާ. ބަދަލުގަ އެހެން މީހަކު ވެސް އަދި ނުފޮނުއްވާ. އިއްޒަތްތެރި ރަސްގެފާނު، މިހާރު ވަންނަން ހުއްދަ ދެވިފައިވާ ވަފްދުތަކަކީ ހަނގުރާމައިގެ ނަޞްރަށް ތަހުނިޔާ ދެންނެވުމަށް އައި ވަފްދުތައް. އެކިއެކި ބޭނުންތަކަށް އައިސް ތިބި ވަފްދުތަކަށް ވަދެވޭނީ މި ރަސްމިއްޔާތުގެ ފަހުން. މަނިކުފާނު ތިޔަ ވިދާޅުވާ ގޮތުގަ، މަނިކުފާނަކީ ދިމިޝްޤުގެ ވެރިޔާ. އަޅުގަނޑުމެން މި މައްސަލަ ރަނގަޅަށް ބަލައިފި. އަޅުގަނޑުމެންނަށް އެނގުނު މިހާރު ބައިތު އީލްގަ ހުންނެވި ވެރިޔާ މަނިކުފާނުގެ މަގާމަށް ފިރްޢައުނު އިސްކުރައްވައިފިކަން. ދޮރުކޮޅުތަކުގެ ވެރިޔާ، ތަހުނިޔާ ދަންނަވާ ވަފްދުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ނަން ވެސް ލިޔުއްވާ. އަދި ބޭނުމަކަށް އައިސް އުޅޭ ވަފްދުތަކުގެ ލިސްޓުން އަޅުގަނޑުމެންގެ ނަން ކަނޑާލައްވާ. މިމަނިކުފާނުގެ ކިބައިން ދިމިޝްޤުގެ ވެރިކަން ނަންގަވާފައި ވިޔަސް އަދިވެސް މިމަނިކުފާނަކީ ވަފާތެރި ރައްޔިތެއް. ދުޝްމަނުންގެ މައްޗަށް ކާމިޔާބު ލިބިވަޑައިގެންފައިވާ ރަސްގެފާނަށް ތަހުނިޔާ ދެންނެވުމުގެ ޙައްޤު ކޮންމެ ރައްޔިތަކަށް ވެސް ލިބިގެންވޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް ހަމަ އެފަދައިން އެ ސިފަ ލިބިގެންވާ ރައްޔިތެއް. އެހެންވިއްޔާ، ތިޔާގެ ތެރެއިން އެކަކު ފޮތް ބަލަހައްޓާ މީހާ ގާތަށް ގޮސް ތި ވާހަކަތައް ލިޔުއްވާ. އެ ލިޔުން މައްޗަށް ހުށަހަޅާނަން އަދި ނިންމޭ ގޮތެއް އަންގާނަން. ވަފްދުތައް ހާޒިރުވާ ދުވަހުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވާން އަޅުގަނޑުމެން އެދެން. އެއީ ބައިވެރި ނުވެ ދޫކޮށްލެވޭވަރަށްވުރެ ބޮޑު ރަސްމިއްޔާތެއް. އެއީ ވަރަށް ބޮޑު ދުވަހެއް. ހުރިހާ ކަންކޮޅުތަކުން މީސްތަކުން ޖަމާވާ ދުވަހެއް. އެހެނީ ކަލާނގެ ފިރްޢައުނުގެ ވެރިކަން އުތުރު ފަރާތު އަރްޒު ފަރުބަދަތަކުން ފެށިގެން ދެކުނު ފަރާތުގައިވާ ޕުންޓު ފަރުބަދަތަކާ ހަމަޔަށް ފެތުރިފައިވޭ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ ތެދެއް. ވަފުދުތަކުގެ ދުވަހަކީ އެންމެން ދެކޭނެ ދުވަހެއް. މާތް ﷲ އެ ދުވަހު ތިމަންކަލޭފާނުމެންނަށް ބޮޑު ކަމެއް ހިންމަވާ ދެއްވާނެ. އަހަރެންގެ ކުރިމައްޗަށް ތެދުވެ، ބާބިލްގެ ސިހުރުވެރި އަސީރާ. ސާރާ، ކަލޭ ކުރިމަތީގަ ވާހަކަ ދައްކަން މިއިންނެވީ ގަނޑުވަރުގެ ބާނދީގެ ވެރިޔާ. ތެދުވެ ވާހަކަ ދައްކަބަލަ. ފިރައުން ކަލާނގެ، ކަލޭ ކައިރިއަށް އަހަރެން ފޮނުވާފަ ވަނީ ހުށަހަޅާ ދެކަމުން ކުރެ ކަމެއް އިޚްތިޔާރު ކުރުމަށް. އެއީ ފިރައުންގެ އަނބިކަނބަލުންގެ ތެރޭގަ ރުހިގެން އުޅުން. ނޫނީ ކާހިނުންނާ ފަންޑިތަވެރިންނާ ސިހުރުވެރިން ދޭ ނަސޭހަތް އަހައިގެން ހުރުމަށް. ސާރާ، ރަސްގެފާނުގެ އަނބިކަނބަލަކަށް ވާކަށް ބޭނުން ނޫންތަ؟ ރަން ހާރުތަކުން އެކުލެވިފައިވާ މާތް ތާޖު އަޅައިގެން އިނުމަކަށް ނޭދެންތަ؟ އަދި ތިޔައީ ގަނޑުވަރުކޮޅުގެ ހަމައެކަނި ބަސްވިކޭ، އަދި ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އިއްޒަތާއެކު ވެރިކަން ކުރާ ރީތި އަންހެނާއޭ ބުނާކަށް ނޭދެންތަ؟ ސާރާ ވިދާޅުވި، ތިމަންކަމަނާ އެކަމާ ނުޤަބޫލުވިއްޔާޔޯ؟ ކީއްވެ؟ ސަބަބަކީ ކޮބާ؟ ވިދާޅުވި، ސަބަބަކީ ތިމަންކަމަނާއަކީ މާތް މީހެއްގެ އަނތްބެއް. އެހެން ފަރާތަކަށް ތިމަންކަމަނާ ޙަލާލުވެގެން ނުވޭ. ﷲ ތިމަންކަމަނާގެ އަބުރު ރައްކާތެރި ކުރައްވާނެ. ތިޔައީ ރަސްގެފާނުގެ އަސީރެއްގެ ގޮތުގަ އަދި އެހެން މީހެއްގެ އަނތްބެއްގެ ގޮތުގައި އިން ފުރަތަމަ މީހެއް ނޫން. ފިރައުން އެދިވަޑައިގަންނަވާ ގޮތް ރުހުމުގަ ގަބޫލު ނުކޮށްފިނަމަ، ދެން އޮތީ އަނެއްގޮތް. ކަލޭ ފިރައުންގެ ވަޒީރުންނާ ވެރިންނާ އަރިސް ބޭފުޅުންނާ ހާދިމުންގެ ކުރިމަތީ ކަންތައް ކުރިގޮތަކީ ފިރައުނަށް ލިބުނު ބޮޑު އިހާނަތެއް. އެފަދަ ނުބައިކަމަކަށް ދޭން އޮތް އަދަބަކީ މަރު. ވިދާޅުވި، އެއީ ތިމަންކަމަނާގެ އަތްޕުޅުގައި އޮތް ކަމެއް ނޫން. ތިމަންކަމަނާއަށާ ތިމަންކަމަނާގެ ފިރިކަލުންނަށް އެފަދަ ކަންތައް ކޮށްދެއްވާ ފަރާތަކީ ﷲ. ތިޔަ ބުނާ ފަރާތަކީ އެއްވެސް ބާރެއް ހުރި ފަރާތެއް ނޫން. ކަލާނގެ ފިރައުން މިހާރު ހުރިހާ ސިހުރުވެރިން ވަނީ އެއްކުރައްވާފަ. އަދި ހުރިހާ އެންމެނަށް އެނގިފައިވާ ގޮތުގަ ކަލޭ އެދުވަހު ހެދީ ބާބިލްގެ ނުބައި ސިހުރެއް. ކަލޭގެ ސިހުރު އެއަށްވުރެ ބާރުގަދަ ސިހުރަކުން ބާތިލް ކޮށްލެވޭނެ. އަދި ފިރައުން ބޭނުންފުޅު ގޮތެއް ކަލެއަށް ހައްދަވާނެ. އަޖާބެއް. އެއީ އެހެން އަންހެނުން ފަދަ އަންހެނެއް ނޫންތަ؟ އުޑުގައިވާ ކަލާނގެތައް އޭނާއަށްޓަކާ ކޯފާވާނެކަން ގަބޫލު ކުރެވޭނެ ކިހިނެއް؟ ސާހިބާ ރައުގެ މުޤައްދަސް ދަރިކަލުން، ކަލާނގެތަކުގެ އަރިހުގަ އެ އަންހެންމީހާޔަށް ނަސީބެއް ލިބިގެން ވާނަމަ، އޭނާ އަޅަކަށްވުމަށް ދޫކޮށްލެއްވީ ކީއްވެ؟ އަޅާނުލާ. އޭނާއަށް ހައްގުވާ ވަރަށްވުރެ ބޮޑު އަހައްމިޔަތެއް އޭނާއަށް ދެވުނީ. ކަލޭ ބުނީމެއްނު، ކަލާނގެ ރައުގެ އެންމެ މަތިވެރި ނަންފުޅު އޭނާއަށް އެނގޭ ވާހަކަ. އަދި އޭގެ ބޭނުންކޮށް ހުރިހާ ބާރެއް ލިބޭ ވާހަކަ. އަހަރެން އޭނާ ބުނި އަޑު އެހިން. ﷲ. ސާހިބާ، އަޅުގަނޑު މި އަންހެނާ ދަންނަ ސިހުރާ ބެހޭ ގޮތުން ސާހިބާގެ ހުރިހާ ސިހުރުވެރިންނާ ކާހިނުންނާ މަޝްވަރާކޮށްފިން. އޭނާގެ ބާރު ދެރަކޮށްލާ ފަދަ އަދި ސާހިބާގެ އަމުރުފުޅު ދަށުގަ ކިޔަމަން އިންނަން ޖެހޭ ފަދަ ކަމެއް ސާހިބާގެ ސިހުރުވެރިން ކޮށްފި. އެ ކިޔާ ކަލިމަ ﷲއަކީ އަޅުގަނޑުމެންނަށް ސާބިތުވެފައިވާ ގޮތުގަ ރައުގެ ކަލާނގެ އެންމެ މަތިވެރި ނަންފުޅެއް ނޫން. ގަނޑުވަރުގެ ޖާރިޔާތައް ބަލަހައްޓާ މި ވެރިޔާ ލައްވާ އަޅުގަނޑުމެންނަށް ފެންނަ ސިހުރުތައް އޭނަ ނިދާފަ ވަނިކޮށް ބޯދަށާއި ގޮދަޑި ދަށަށް ލާފީމު. އަދި ކީއްތޯ އޭނާގެ ކާބޯތަކެއްޗަށްވެސް ލާފިން. މިހާރު ސާހިބާގެ އިނގިލިފުޅުތަކަށްވުރެސް އޭނަ މާ ކިޔަމަންތެރިވާނެ. ސިހުރުވެރިން ދޮރުކޮޅު ކައިރީގަ. ނޫން. ފޮނުވާލަ. ސާހިބާ، އެއީ ސިހުރު ހަދާ އެންމެ މޮޅު އަންހެނުން. އަދި އެކަމުގެ އެންމެ މޮޅު ޢިލްމުވެރިން. އެމީހުން އެއައީ މަނިކުފާނަށް ހިމާޔަތް އެރުވުމަށާ ގާކޮޅުގަ ހަށިރައްކާކޮށްދޭ ތަވީދުތައް ބަންނަން. އެހެންވިއްޔާ އަވަހަށް ގެނޭ.